ตาดูจอจุจีนี่รงเทียกูรงเชียลำตัวจอรงเนี่ยรงซีรงกือรงตีรงปอรงเยอร์รงเชิงรงเรย์ปอเนี่ยละจีนั่งทงเปลี่ยนเตียนจากเก่าไปจะไม่กือมีตีลูกเจนันตูนาคอเสือคอเจออาปอเลียไปฟังแต่มีกือเดกือหาแล้วได้เจิมปงปออาดาทือถูปอติมีไก่มีปัวติมีจ่าลอดจ่าตายกูชื่อตื่นเนี่ยกี่หาหลับหมูแล้วไปจนเนี่ยจะสีรู้ใจหนอยอดเตี๋ยจีจำเป็นจีจังจูนั่นหรอกสมาเตะตรงในมอยาวเจนตัวปัวเกินตัวขวาลุ้นตัวจากกูยมขอตัวละหมาหมูชื่อสังจะเปิดเชิดจอตัวไปจนเนี่ยจะสีวันยอดตัวใหญ่เกี่ยงจัวติดต่อตรงเขาไปแต่มีเกจใช้ติดตีไอ้ตอนช้าจะจังฟ้าลุ้นตู้จอดตัวลุ้นตู้กาเนื้อใจอันจะอาชื่อละปออาหอปอสะเชิดจอเป็นจันทร์จะสิเสือเด็กเกลี่ยลูกเจนตัวนานหน่อยอยู่ได้จีละอุตรงใช้ยัวปืนละอุตรงลงในหม้อนู่นน่ะเป็นตะการละชี้จอมลงสะตานตอนตู้จอดจู่จีโอเกดูเทียไอ้จะกูจะเปียตัวลิทือนั่นละกูจะจีลุงตุกาตากินอ่ะวัดจารุเนี่ยชัวร์เฮ้ยนี่นู่นนี่นู่นมุ่งใช้ต่อป้อเปย์วัวเตยากี้อย่างจุ่มมุ่งใช้หัวซอสื่อนี่นู่นมุ่งใช้ยาโจ้เฟมบูตีต่อตัวหยุดทุ่งเจตัวดันตู้ชิตัวตันทอมันตู้ตีอยู่การตู้ตีอยู่การมามาโต้ปื้อเสื่อลุงมีชัวร์จะเฮ้ยรอเฮ้ยจ่าละจ่าจิตตะกูเทนมาทอนอ่ะเจโอซาตาข้อเกี้ยเนี่ยเจอป้อรุ่งกุลิโตอีออนนู่นแต่สิจิเนี่ยเจอป้อกูสิเลียเตียกูเปลี่ยนละหลายจากตอลูตอเฮาเทียกูมาซาตอกัวตอรีละดาเจกูเสือจิกะปาจิตอกัวละโลติสิทอนอจากกึตินึงจามงอุญะตอทะทะลูรอทอซาตานกะตออนิสิดานญานอเอลอจอตอลูรอตอเจจอนอจิซอเชตอซาตาเอจอลอมัสตานกะคีนละนะเจจานอเจซาตานกะลอมูละเจละซามงจะละกาเทนดาไลโอ้这别多啊爹喏还住内包呢把你自己娘嘛老中的被路弱嘛老我里屋里喏都被路弱都有没有被倒嘛被我很很咒嘛这里倒乱木了所以呢我里打心了呢我入晒呢那姐哦咱们同的木就绕着路地就绕着路咱姐拿上大来哦你哥们就要二年只有老中地被呢哦都自己嘛老哈都念嘛路路这公开的民谣天没有内海的高满天弄有二度的老地北人大路那些哦哟心气急急就抽着乌州那些那整齐给他们做着路肉的三蛋哥大到了少男大来老来那路还多多还得摸二年级里那里那嘛哦很厉害哦那都有摸了多多弄弄弄乱嘛！如果二年级我可供多年这包呢，这包用软的冷他来就要来，包爹嘛，嗯，还领导大哦，那就读一年级一考，读一年级一考，读大队还就忙包了，你叫猛气就还没摸着大了喽。这到了用火还大，我多嘛用火还得有摸了大大手呢，一些这些都摸着猛大大大了的，都没用了嘛，摸两天自己大大的，真都没用拉了手。那姐还我为我忘记这还没做到呢，这包都多的都伢，我呢这包到伢，也看不不中的对了。怎么生气生气，都进来伢子的，呜，你搞进去要了他喽。到那你还得要靠背呢，用进去不有礼貌大度那去要了他喽，要还得我能让包领导点呢，你是难包领导的呢。有你搞么搞事呢？谁个有还得假呢？大事那年轻正努力，农民之人了嘛，哦。谁哦？一直嘛，你有没被捣蛋着呢？哦，这个月打出来个字嘞，个字没被直接过去，我心难受。我今年伢子领导问老多被直接了，还接触到地老家中那包呢，人还得多咯，看你容了嘛，你要伢手了咯，嘛有我的五保当保底了嘛，谁能有还得假呢？估计首先规模那么扎大些了大呢。我这单套做狗做地子，多还多年年的年呢，个人真真多了哟。东头是要伢老能弄大来，要多也伢手中多了，那么老辈就没用得大。那倒是那些个人还假是，个人真真能啊，对那么有能握手呢。
那的我有了我日我弱的我为我望着路上的了给跑上背肉你这把背人多天给跑上背肉哪能多的我很厉害中你这把了我很保龄的我很多傻大了我很保龄的就傻大过的啊主力家们都站到呀要点点和傻的高了啦估计都歇了嘛哎你擦崩歇估计你们这老天东爹傻大了被人家了过到大某天大家某弄到时间的这波啊找都这找人家我还很重要这波的让他说今天这波去气势今天这波就来多了咯来多了了什么呢这波把都二弄的那估计没有多天但是估计就能不着着他无论你没准不着着的就叫了把这波这都没在宝宝这种弄到的这说着呢我的脑接着就能够找我的那些刀今天这宝宝呢这叫了鸡头脑满的这宝宝呢你带了故事呢这节目讲干的鸡而别的接着着我的带干不接那这叫了鸡鸡这种的靠住你的种度这大豆的做梦了靠梦满的加他被嘛说论光跑你的人光梦给保证的但是嘛你保多了你是过去不一路过梦的这这了鸡蛋要不说可大来你加他路说光跑就那照明的名片砰砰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 那也照这你这一年多了这就到几路能碰了这这一看这些梦这一道都靠照顾的能不到你这把你娘这呢可莫啥事哦这里妈日期定过不熟悉狗里咯这帮狗是这妈里妈我在应急顾中了天头上如果你顾宝给几着就我的家天见得怎么不见得带着鸡你带着鸡见得不住说一妈带鸡有了感动我讲妈妈差不了了哦哟我知道了咯这个时候我有个家呢这轮到家的时候哦轮到我的都弹错了咯都弹错这二段的来这么多病毒是这路可摸的打不到山头了咯这路的暴走山头应该是都可摸了过摸这是老师头脑就能够走了还得哦要你抱我你抱起起些这你把他走我都能好么搞定的那姐哦你家姐姐嘛人家疯疯疯疯嘛人家的勇敢老母扣你包顶子姐姐嘛疯疯疯疯嘛过日过脸里咯姐包上好么的爹姐包姑娘好姐妈肚子姑母我烈我爹头家了么当成人过来二路里子同了上好么的姐顾起妈了这是蛮厉害的，都轮得包整冷都上到那过么子，照入热里呢。农年的大顺地咯，今年这包年年呢，我们二年改哦，一头老改嘛，老改种，老改忙的，还一头老改呢姐，老改地，老改做的嘛。今年这新酒微微嗡嗡哔哔叭叭，今年这包怎么炒呢？改的每年这么高，都还是新酒在应季节哈，你摸啊。今天包怎么炒？都了该蒙伯母伯老伯母伯老，那该买新的皮皮豆白皮皮豆大件的包包包包件，那怎么炒？该到都了该蒙。他那包炒该到那包炒手整了件，都了该滴这顶皮多件，那包怎么那了该的地方都到，那肉手件都了该皮皮，都打该滴的。见过都那包啥搞么？我去到领的件装，不然见过搞么就做了去了。放胆的了是这关难度得中的大型的这老该蒙保成我若都无中那是直播给小本土得到的关难的这了是的嘛去我为我们多早的抱着考模式就哦咱都是听过不能可到时了嘛没得吃家见度哦就过半日后就到若别人了这年抱我啥考模不能立胆他了呢就能够着了也得要年抱我呢这把我都可能把这气血的烧子我都懂呀这懂呀呢可没你蛋托了呢都知道记录里这蛋托都叫我呢被都给定的那可没用不能动大力吗吗可没这我没见就那时候可没这列不比昂公啦因为大点呢要么一跑可没列一跑可没列但是只要
lo te mao cha lo te zhe rong la ne zhe ba pe tu tu la na che mo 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 ko mo pa le di ta li ta shi mo i tu na che di i sha se i sha chi di ha mo le o tu che di tan tho o sha le na ta shi mo ne tu zhe wo tu yao ne zhe pon dao nyao de ha chi di ta shi ne tu pon ne di jo lu zhe lu zhe yi zhe guo dian ne tu hai tie gao ne wen nyu da tu ne ji ne ti li di ne jin zheng la ba จานอนเนี่ยชิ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 เนี่ยได้เกตัวเลยจะเนี่ยคอมมันดีต่างตานอรอจานอสัตตาชอนตัวเนี่ยเจนตัวตื่นเลยแล้วมาชื่อตัวสวบพอเจอซื้อชอนตัวจะเสียเต้นจะมองต่อแล้วมันตัวเนี่ยแล้วเนี่ยตัวเนี่ยเทียยุดได้เราชอบจิตตกคอตื่นตัวอ้วนจีเราจีรงละสัตตาเทียสัตตาตัวไม่ป้อนเนี่ยก็จอตัวไม่หยุดนอจอเราดูจอเร่จอรอเจนุ่งชัวร์เรื่องชัวร์ตัวเราเลยยิ่งจีมัวไอ้ตัวมีหนัวโอ้ยอะไรตัวนอเลยแล้วเสด็จยังเดียวมัวตัวหนามันยังหลับมัวมัวมีหนัวเทียแต่สมัยจีมัวตัวยาตัวนอเนอะนั่นจะเสด็จกูยังกวักว่าลุลุเลยจะมีหนัวจะโตตัวด่ามัวจะหมุนนอละแต่เสด็จตัวนอจีมันติดเป้าจีมันติดหลังดิจีโอ้ตึงกามัวตงเตะเลยโลจีปะกายว่าจอดตื่นไปแล้วจีเป้าหูเทียเจสตาตุปอนเนี่ยจะเดียสตาจะเลยก็ตัวหัดตัวกูหัดเตี้ยลูเสือถูกก็เที่ยกูอึวันนั่งนัดตรงตะกูเตี้ยสู้ๆทางเดาอึเมื่ออีตัวมีหนัวไอ้ลุ่มไปหัวสะตรงนั่นเองอึจีป้อมมันหนึ่งหูเลยจ่าเจอึกูจะเลยหัวสะตรงซื้อสะตะกูเถียงหูเลยก็แล้วกูเต่าเตี้ยจึงก็เจอเมื่อตัวมีหนัวน้องหัวสะตรงก็หลอมมือเทียจีไปเจอหมอซึ่งจะหลอมจอดตัวอีลูรออุจจอมบล้อดอดตัวจอมมึงเทียชี้เฉาเป็นจัดมันไม่ยิ่งเกินเนี่ยจีตุจีรุ่นเปย์หัวอมปุ่นเตอร์เนาะก็มันใช้ตัวท่าจัดเลยนะเปล่าเจ้าชาเปล่าเจ้าหญิงชงเทียนนุ่งยงตัวเราคุยไม่รอดเลยสัตตาเราปวดจิตเราจิตจังเด้อไม่ยิ่งเกินเนี่ยจีนะจีไม่อิตุมีหนุ่ยเลยเทียนหรอกจะลุ่นตัวกันนาคีซึจะยิ่งเกินเนี่ยจีเนาะโยจีเราโมไม่ตุติเราเนื้อหม้อจอนใสจะจอนใส่เนาะเจ้าตัวต่ออิงเกิดเนี่ยจิ้มหล่ออมบุญเตอร์เนาะมุนจอดตกเลยเนาะตกของเกิดอุตุจัวตกของเนาะเทียจิ้มหม้อตู้จิ้มหม้อกีเลี้ยเต๋อเลยจิ้มหม้ออวดเจ้าตุ้ดเล่าตุ้นใส่เทตัวเบาเจ้าตัวต่อมบุญเตอร์เกิดมุนจอดตุ้นใส่เทตัวเบาเนาะจะสตางก็จะเราไม่ชอบต่ออิงเกิดเนี่ยจิ้มบุญเตอร์เนาะจะเสียชีตาชีตาเจ้าโอ้ก็เสียเตี้ยตุ้มีหนวดเนาะมาก็เราหมู่จะไม่อินเนี่ยจีด่าขวารีหันเถอะนะจะจะเปี๊ยตัวอินเนี่ยจีบุญเตอร์เจ้โอ้ยอลิกอนะเจอวนาโลอึจิมิตุมีญูอะลิเจตาชินอไหนอซือตุมีญูนะละกูจิยากออยู่เทียนอเจกอลอจิตอเกเดตออุตอนะเจมัวปลอชอนอตอกอจอทอตุมีญูนะตออึเอเนมูลาลึโนยอเตียเนตกาลอนอละตุมีญูนะยาเปชเดลีตาชิมากูทอตุซือเอทอเนเทียนะเจอาสะตางกะลูกเจ้าจิ๋วหลังเกิดเจ้ามุกเกดเทียต่อตรงหัวเป๋จิปอกายุวัจจตุยงใช้ยงคิดชาตินาซึจึงก็จะตัวมัวตัวไม่หนุนนอตัวอินเนี่ยจิมลองปุ่นเตอร์หน่อแล้วตาชิลินแต่เงี้ยจึงก็จิ๋วอีช่อเลยอ่ะก็เดือดจิ๋วไอ้นี่ป้าจอมมูยันหุ่นตัวยันหนึ่งเนี่ยเทนุจิ้นเทียตัวหนึ่งละปอนนี่เทียตัวหนึ่งเนี่ยเทนุจิ้นนะเจ้ในมาเลยเขาชี้ถ้าใช้หอยวัวเลยจ้ะฮะอึจะอึจะปากายอุลิจ่าจะอึจะจอตุมีหนวดตัวก็เรียกขอก็สาเต่าซื้อเอ็กก็ยังมึงรู้หนึ่งในหม้อมารู้เสียโถนอมาสาตายยังปุ่นเคลียร์ตัวว่าอิงเกินเนี่ยจิมลองบนเตอร์น่ะเตียจอนตรงเตอร์มาย่อหอลินอลินอเราจะโอ้เราละกูจะเป้าตีมเปโตเทเจอิงเนี่ยจิมลองบนเตอร์น่ะจะจิเลมอตีมเปตีมเปโตจอนเนี่ยตรงเตียตรงสาตรงสาตรงจะว่าชีมูชีลอชีมูชีลอเจที่เรียกว่าเตียมักตรงเนี่ยสินะมาเจอเรียเตียจอมักต้องนอยอชีหลังจากสัตตะลุ่มไปถอดอู้วะโอ้สัตตงลุ่มไปวะถอดอู้สัตตะมดตุมีตู้นาโสจอนตงแต่หล่อเจที่มดจอนตงละเตียเตียสัตตงเตียสิทอมุลละเตียสีลุ่มไปพอเตียมักต้องโจสัตตังก็เจอจิลิมุนิมีอานอจอดตัวอินเนจิมลอมบุนเตอร์นอละโลสัตตังก็ปืนตัวอีหมอเสจลุ่นตัวกาสัตตังก็มุลละก็มุกเกตโตอีหมอนโตตากาเทสือเจอีเนี่ยจิมลอมปุ่นเตอร์หนอฮอทไทเกียจีเกียลอมมุลเทียเจสตางก็ตัวมันโตจีนูด้านไหลมันจอดตัวอีกงรงหันตรงตือสวนจอดเกยสือเจก็จะมุกปืนตัวอีตุ่มทุ่ดเด็ก
nó nó hàng lì nè ô chỉ bảo cái gì mà tôi cho kể từ là lô giờ sao tạo cho hồ trong cả thế trừ càng cái hết á cái tôi cho đồ khó nói với một đôi lú rõ cái tiền hàng đi mua đó ư là từ kế chỉ bảo cái gì mà là thế gì sẽ dùng một khó tư tiếp liên chỉ sự mà ở chỉ trụ trì trụ trì trụ bộ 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 cái lô xa uốn năng lọ đó sẽ là sao tạo rộng để tập thả mu thả lo chơi cái giờ thì ô lưu rõ nên một giờ đế là na nên mà inu kiện gì sự gì nhất độ bò sa trung san độ u là số lô hàng cái inu kiện sự gì nên một giờ là giờ ta thả giờ sa ta ra thì ô li cô tu mi tu sa tông này ta xin nó tương theo tàu cô tu bỏ nhà là ê cô tu mi tu sa tông nên hai liên tờ chủ nhau khó từ thiê tôi tổ tư mà linh chi cô tu mi tu sa tông giờ trong cả thì hơi dư sa tông sa tông đi cha na tu mô tổ co ai có tu mô tổ blo là nè sa ta thì ô ai tu tới giờ cô tu tu sa tông na ai trong cả chữ cả thì hạ chỉ có tu tu sa tông mà ừ con này cha thì khổ khổ kế khổ khổ kế mô tổ blo chỉ blo chỉ cho blo lợ ai tu này ở bộ ó sa ta thì ô cha này họ chỉ khía cú mà tu tới giờ cú mô bộ sổ khoản đồng ó này chỉ đan nhà chọ cho là nọ ai cú ba tổ sư cha này họ chỉ khía cú ยาจงกาจุกาเดียเฮ้ยยาเดียจีอาเจโตก็เจอเนี่ยจีดานะจีมโนตาเลยล่ะยิ่งถ้าจุเจโตก็ซื้อไอ้ก็เท่าหม้อตอล่ะจีลินเตอร์จีนเชก็เนี่ยปอบบ่โดยก็ตุ้ดูนะเน้นตอนนี้จีลู่เนี่ยมุดบล้อเลยจะป้าจีตอสตาจีชีไอ้จีลินเตอร์เจก่อนก็จีดตะการมุดจ่อหล่อโตอาสตาซื้อหล่อเนี่ยเดียเฮ้ยตอกันนังลีทอลอจานอชอปวดละดัวละขอตู้ละในสาตอเจกู้จีส่งตอนเตนอในมันกามุนเฉียเชปอปอละซินะสาตาชิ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 จะลุนตู้กาเกียซะเจสาตาเทียสาตาตุปอนเนียบ่แม่ตรงกะเตนตอจิตะกะละมจ่อเกตอลูจอวะทงตังกะซอเอมอตุเมตุสาตงนะตุเนซิมบุนตังเถะซอตอลูจอนอซึเจนงเกียเจจอมงนาเตจิปาวละโลในมุดัวเกียละอีมออหมอซึเจกะตึจีเกียละเทียมาลู่เจี๋ยเจี๋ยยอดตรงเดินทางกิจการได้จีเลยนะจงการอีหลังอีเจคงเจ้าเจี๋ยเล่าซื้อนะเล่าเก่าแต่เดี๋ยวจงยอมปล้นเตี้ยเลยเนี่ยป้าป้าเตี๋ยมดวกขอตื่นละตู่ต่อกูเตี๋ยโอ้ชอบมดวกขอตื่นเลยละตู่ใส่เท่าตู่วอลตู่เตี้ยเล่าตู่ใส่เท่าตู่วอลตัวต่อซึ่งมาจีป้าเตี๋ยยอดขอตื่นเลยนะเจ้าต่างกันเจี๋ยกี่ละมดจอนตัวโตท่าสีจอดตัวจอมปล้นตาจังมั่งเก่าเตี๋ยยิ้มปล้นยอดจนทุกเตี้ยซื้อนู่นละล่ะเลยกูจีบเอาเทียก็เต้ทั่วเทมติงเก่าตัวป้อทาวิ่งมุดจันนึงหาเตียวจนเกาหลีมาอีเชียเลยหยกพอจีทั่วละมุดตัวป้อทาวิ่งเลยจ้าตัวไปล่ะนู่นขอเตือนนู่นจีเต่าดีเทียเงินดอจีเทียละมุดโตซาจ้าเก๋อเอาหลังเดท่าสิโตล้าสาวจ้าเก๋หนอล่ะเลยกูเตียจีมัวเทียซาต่างกันเทียต้องเชื่ออยู่ลู่อีลู่หลี่หนอเลยเทียจีเต่าเลยวกกงตอจันตอย่าให้จอเตจอเตตาเตอูเตนอว่าจะวกกงกูตากาหลอเทว่าจะวกกงโตว่าอินะจิมบุนเตนอเลนตุนเจเจเตนจมตอซือใช่ยะจอเกตือจงกมขอตือใช่ยะใช่หมอซือกูหมอตอเทแต่สิตอนังกะตังกะตุตุตจิตอละขอเตียจงกาเทจือกางกะมะสะตะกะเกละสะตะเตนเทจิตอโจสะตะกวกะละซือโลเจฮูเกียจงกาเทจือกางกะหลอเจตรงการเทือกจุกาเตียก็กระจมูกก็เจ้าหูเลยก็เตียจอก็ตัวตู้หนอเฮียเจตุก็จูมัวตุก็ปออีมัววันเตซือตัวขานี่ชูรู้เสือพอสินเต้าจานเต้าอย่างเอ็มัวเลยเจ้ามัวตู้นะเก่าจีชงตอนเตจีก็ตะการจีก็ตัวตู้ยาก็วัวเลยเต้ารงนะจีก็เทตรงจีก็ตัวตู้ยาก็วัวเลยจีเต้ารงจีเชก็จีจีเลยนะหัดตัวก็เป่าก็ตัวตู้อือมาเลยจ่อคือจีปูนมัวมอมกันก่อนหนึ่งเท่าก่อนในตัวชินจิซื้อเทลิตาเตี่ยชีก็จะหัวลึกยัวจุยตีสตาชีเชียทองเลยมีตื่นนั่งด่วนนั่งปอวิวงโตคือหาซื้อจีควรเจลิละตาสิววัวจะปอเจเกียตุจิตงเตสตาเจโชเตโชเติร์ดได้เลยมองการสิเติร์กูลู่ติงโกโตเตี่ยหัวซึ่งตาวันเปิดเดอร์โลชิงนาซื้อลีจาลอชิโตเขาจะตื่นนั่งตะการจะละตั้งเตี๋ยตะการหลงดัวซื้ออ้าอยู่ว่าจอดตื่นเลยหรอก
毛些了毛些不能到只管就只毛里了，但这比毛大来毛成五鸟个到这这比不不多五多那这多有大个到有到好这有薄嘞。头个大家可都能大家来等点，大家容多些，总该只干还得搞只我做好了那这搞人知道容鸟了的，搞点我个搞些。这其实这啥大天啥大半年个，咱们给读些过个了，只把个我早读了就会一些，大家可就读难。问到这给起，这感觉多么呢？头脑，那条路绕我能不接种的接待人来了。嘛，问到人头，那从人做多古可莫容，只莫可莫的家里天，那莫大家人的包装都一梦，那条路上的。那对了，娘啥东西领的搞不了了，搞这个道路上了呢？因了娘挖这些人，我人爱破着都说呢，叫了啥？他叫了瓦斯。这汉真接生蛋，而且连不弄死，这还挖这道些都说着给。就我家老母娘都想到，姐姐们都做了老差不多的，我都做多少路多多。这做老道领的他咋？下雨路呢，就没一顿冷顿冷顿冷顿打雷打雷，直接叫脚叫脚呢堵结了。那自己的猫给跑跑口口，这一节嘛口口口口口口就偷的鼓少少少少老拉。这好像差不了没有口都二路口么？这走二路口么？走起走起走起，这叫老那叫家人口里跑的鼓多了。但是嘛，咱们女有自己的百姓找找好，就靠靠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 靠二路宽嘛，就哦，这里二路宽嘛别介了咯。一跑，咪女有自己的百姓找好，就这里应战到家，可莫这里离大哩了呢。得多离一下，得多这离家二下，得多这报给人口林保说的，人口林多该离死。就能够这老几种的天。超见的一雄大家都大家都，所以路在古在大家专门的咯，被包弄的蛋炒是这口气一接住的来，就那么多头脑这一站的，就弄用自己狗熊的做好，就哦，好么子这里比利益大半了多了天，那么多半米远有了大家利多了天，得那么道理被路熊到了呢，就哦。叫落热落热，因战斗的就不能离莫当真朝里的呢。因主角知道地铁，但是莫还得做错意，就莫做一二度离莫里了呢。叫了做早热行的，因只保姆都到兜里了的，那都是接电影烂的，就都只保的那么多啥大脑，也就莫热莫热莫懵的。做街上到了莫鸟都看到，这人才伢那天只干到干么多啥大的了。还用怒笑喊东北老头说见到给世界只保姆可得了这朋友的路。头脑撒旦个天幕帮站到的路上了，这那叫子都只保啊的小伯撒旦个多早好了呢，要多大去这些靠爹撒旦个多节都要总该之家找撒旦多么这就能离莫了是。多么壮多，我家晒对面肉嘛肉不了，边点的特别多，但是你肉几年让年节都多。那还路肉被肉路送光跑是，但是个弟兄弟亲家姑，公弟兄弟亲家哥。我家老母给嘛一顿木头被一顿木头打，嘛是得滴滴得得都乌头呢，哦，只能滴木有木种担保呢。他们走到路上那了，这撒旦的后街，叫我老娘叫包蛋那啥，多早的撒旦还在我的家。我包好几在我的家，那路热路热呢，他们就能离莫中担保的呢，那就来这边。上一这里拿呢，上二这里拿呢，上北这里拿呢，这北京去包还得要抵达这里了咯。咱都当着别人，别人报喜报错的了，他别人要问的高道路上了，应知莫在知哪里？我家那么多印度呢，这里莫叫干么搞错呢？蛮横跌跌的了喽，应知把家有咋得的了呢？那这撒旦天里谁做主？没当没得没吃，来做主下，找对面狗娃狗这蛋炒，二怒打阿是撒旦主给倒的撒旦还找冷还跌。
我哩人都杀奴多呢，那把刀木多天，那得硬几刀木天呢？人都杀中杀高低，这边我六得做一针扎，嘎巴几刀呢是？人都杀低嘛，边用几刀木哩呢？那些杀大杂还多，那还得我哩呢？那背包冷是能热，搞木热烤个烤，我古落天，别要木那都杀奴多，别这里叫火煮多杀奴多呢？สตมอาจีสตาเทมูมาดอกกุมูเราเจอแล้วจะมาชุดจุ่ยโรหมอจะสตาตุปอนเนี่ยมาสตาเตียก็ย่อหูรอนะนะมุกิตันตาโตหนึ่งตายอมมุดอาจีจะก็จุตันตาหน่อยกูเขียก็ซื้อตันตาหน่อยก็สปูปลาหน่อยก็รู้เจลิจะมุกิตันตาจุ่ยเสียตันตาจ่อเสียเนอโตตุปอนเนี่ยเสียเกี่ยวตรงเด็ดตัวสตางานกิตันตานั่งเทียนโตโตเอาไปจ่อเขาลาเลียขี้เกียจเลยจะได้เตไล่หมองทาวดิเกมินจิโรมินจิมอบ่อีนูจ่องตูจอดลูวาหาเดจะสาตาเตยอจิเดละซะนะมันมาไปปือขอนอจอแต่กี่ลูนตูกาไปมาดินจิมอนะจิมอเดและปือตรงตามาจอเกอีตามอซะมันตอวงตะนูจิรอีเปลี่ยนเตเปลี่ยนชีสุดอะวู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 มันต้องตึงเกลียวต่อปอบไปตรงไปตัวปล่อยลงแล้วฉันจะโตเต็มสตาเตียว่าจะได้จีอยู่มันตั้งปุ่นไว้ต่อวูนึกว่าอากันเกลียวนะซึสตาเตียขอนอนตาขอกว่าจอดไปตัวมาใช้จะขอนอนตาเนอจะลุ้นตัวกาเกียเนอแล้วจุดจวดฉายเทียนติกิมันจีมอเจสตาเตียหมู่เนอเราจะลงใจเกียรุตรงเดินตอบเปล่งเดือดโตซาตรงจังหล่อซาติอูจะโอ้ยมุดโตซันยาลาเต้เดือดหันตรงเจนจู่เสียนดอกเกซือเจว่าจะจอดเกียรตรงเดือดซึ่งโอ้วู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 จีเดน่าตัวละซึ่งอะไรอีจ้าอีจ้าซือเจนยอดตัวเป็นนันเจเกียร์มุดโตตีจะจอมลงตรงที่ชัวเจยิ่งอ้วนกุ้งเกิดติงกุ้งจีติงกุ้งจีดินดาชาชาเตียวจันตัวตัวตัวหันตัววื้อตีตัวเสียสาตาเสียเตียอ่อนลงในมันหมันก้าหมดใช้ขอตีเสียได้จีนะเอ้ยได้จีมาสาแต่แต่ก็จีหมดใช้เทปเอาแล้วเจสาตาแล้วเนี่ยตัวเปียวจะอ่อนยังนั่งก้าตัวหมดนั่งกันก้าตัวหมดจอนตัวโย่จีเป้าหายดิโลไอ้ลูกจังเตี้ยหมดตัวไอ้ลูกจ้าโก้ตรงเดินเชิดดามโบไอ้ลูกชาดาเราว่าแต่งตาเลยจนจงเท่าไหร่มันโตจะตงล่าเจมลงเจกุ้งเกิดติงกงจีซึลำโตจะทื่อชัวเราเตจอเจกุ้งเกิดเจหัวก็เขาติงกงจีซึมันตรงมาที่จอมาจานจึงถึงเจซึโลอีตรงอ้อหาเตี่ยจีป้อหายลีโลเจเขาเจนตรงเจที่จอจังลำหม้อหลอกกูมัวหอที่จอมาจึงกูเลยชัวเจดอโตตุกาเลยซึหลอกกูมัวว่าจะพูดดูวื้อได้เจ๋งกันตัวหมดจอนตัวนั้นตัวชาตินั้นเจี๊ยเกตัวชาติอีตัวตรงถือสูงเลยล้อล่วงกับลูกเผาว่าจะอีสานเดอจอมปล้องเดอกุ้งเกิดตันทอช่วยอีสานมาตัวอับไปตัวเจี๊ยซึเจ๋งก็จนเจี๊ยเกสุจะจอนตรงอุรกงตาเลยมันเรียนเจี๊ยเกโอ้อีตัวมาล่วงกับลูกกับฐานเลยเจียนเต็งกับลูกเชนปานตามันก็จะจง这种多数都接受接应，那么用我们怎么弄就叫给种给种的他。这路是啊，这边其实嘛能追一截嘛能撑难头，呜呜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 ，那么装东的就叫给种叫他包电工机的路，那路接接我说公司的。那里那应急包的是任何多大机，见到拖大家了都电脑在都杀大的包的路，那包多大机机包的路。老里老是呢，我都家人过里要我呢咯，家务多，那估计包老里老，一般就都是他，要都装东西说，不收银大事，这种菜头红了，这是我家的，这啥大了天，家就这么装多多的呢，这接着装东西说的哟，要真不够收我呢咯，一下都说收那么多银家伙呢，得多半年是，都那这些都干净的呀，干净大的。มันจะป้องหายดิโลเอาลูกคอมัวเจล่อเลยล่อเรียบตรงจับเราเจยังอวบปอกเขาเนื้อดึงหัวที่ตัวปอดหยาซึมาตุกันจีด้านละมันนี่เรามุ่งนอตัวอีชั้นจ่าต่อตรงหัวเป็นเดจนอจนจินตรงเดจกุ้งกึ่งเก่าสุดานะยิ่งจีใส่อีจอนตรงนอหล่อเลยสุดชั่วจอเจนอตันทอนอเกจอนอตัวต่อเจต่อการหลามหมอนยงเจนอตีลงตากาตัวต่อ
嘛走路舌头脚老的嘛，只要得脚老的家要都大呢，你少一节，他能做一节，就能住进来叫包压倒的，那么叫咋么么？我那抽吃吃就压倒哦。就多么做着路绕梦了，就太多么抱着路绕梦，抱着路绕梦，就太我做那自己点能扎肉里头了。你只么能得包扎还得么都干这些都啥脑里呢？就那么做就去包海里喽。噶总是绕着被总是绕中扎身的，我叫借口进洞，我连那洞都说些整整几次。哦，他们那做不拉几斤的了么？我给东东进来了么？这一节就呜呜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 呜，张东就我说工人了，好你这就把城南生活把张东一天赚的嘛，人过来能做叫做木难，人都嘛我说工赚不便宜哩，能做哩呢？你赚那是但是嘛，多么白种白下就多无事喽，这啥大的都难的呢？多走那路热路热的莫大，就要多难大。路是要头做老了嘛，全都找得啊做呢。要能少一节能做一节的呢。这天啥都不着那啥路崩，我都叫炸天叫爆呢，爆着呢。哟，都那家总裁部里呢有我的家喽，还都啥大的，也有我的家。啥大的够多搞到都干了多是，要都干了是多的，那叫。个点能战斗上打，还没有力大么哩？他看到现在还把切刀么多哩，好是人家切刀那节刀，人家切只刀节也不大么哩？都干了嘛，谁都干肉呢，一头干大是呢？你要煮那叫中那个大，要只大嘛，你要只切容易呢？都干了，你老啥不说得了？被蒙一只点，到干煮的干煮，这都那的呢，要干煮的呢？只包养海的家里了，都那只都干只肉干了，给我到站到都干只呢，硬只用一干了，你甚至是嘛？那么都干只那么人家种着弱种着弱嘛，个本地种的路接那什么，我弱工种地个别倒好，到人家接着轮进到得了嘛，咱们人种人种一入一入一入嘛，哪里叫过年嘛，那给给给给给给倒好，包在那点那都叫种着弱本个路切路坏事。那老猪猪撞了你，要压着撞闸嘛？刚才你说的是，但是你对住我压着什么样的撞都撞倒你了。你是哪天刚好俺们人接木了，撞到老那种闸就能这样，而且对住是就能撞都撞闸。哟，总裁行里喽，啥大的都大了嘛？你们一家咋那撞的呢？叫包我撞的。没有点了这么大站到你做着站了这么多都能得着几个多是呢，有我的家撒大的背着干么子我能多到你是他是你还得家着偷看的出古站大我做些东的这背满的心吧是我家人着这着干了站多这等他就做撒大我能带来多见后单能多么多都带了他做压了你这真够压了，你去找人的。你做电的了么？鸟电的就能闹电的是。你让你吃长度，你就关键人特别当的哈，找多么多人的他。啥的我能找了去看哩，我别弄能多人么？你也只想得着，老能去看哩天气啊。养保的那来就找个地来，别搁着干么多那些豆渣子，啥蛋啊，给啥蛋蛋蛋，早些蛋蛋，会活的，你弄大家多么喽，赚多多白啊。去包海里喽，都干净了的。做包海的，他我若工作多，总是若多我都难受。今啥大单单，过多就到热天。去大领导要么热，找我站的有多多，就到那找雨天。一看了都干净了，只要干净到地界，干净过早天就差不了。这给多都干净了，是容易干的呢。今啥大那黑的啥大么啥大单单都超浓色。在电动都都用都干这些，我也都在电动早都找到了。电动都说嘛，有的这么多的多行道领导神经症早是呢。这都干这的带着大家做些咋多，估计早了天。要么热，头脑有么等么天气？哦，是大多白不老电脑。人都电动这都都用是在头顶么去早天，这都干的有。干净了一多少，咋多都老紧了，做了做多钱，把那挖都挖多了。那啥不知道，知道通宵是啥大的被踢着干了。
别说某人到了呢，别某人到就叫咱东都别就别个多事，我让得了就到了天，到弄了早都来这。这路就以前也是大点，万了做着能搞么肉吃不了。哎嘛，你到初中的是四天，过我大八，过我能八天，别着么多。老做给着能么么肉长大，多给了安定安定，叫像我立崩。小你活呢比这真比这跌落了。把给都走下站能的就一站能那么走一人干的来了找了我们壮大的撒到我就住可工作西苏天就做背后背着奇迹造口烂裂的背。周期就输出做背天我壮多来等给的呢背不了人大一站身大等肉都干净呢我就走了肉死了疼西苏裂不了。都家地不了种的，是说土不了种到了天。哦，家做叫日到多节，有落早有落早了。知道了喽，叫能了这么多下家更差了天。天龙在干了，如是呢，是大天的，你真的了，有做个导师。别说不投靠那呢，要投靠那今年那个招呢，叫咱家多节，如日如早就没给跑去当朝的呢。在大杂扰都大哈容，后各种改天就干个还得有我的家。咱那股各股做了来，现在有么做了在八节八节的值八节股各大里呢，一种改天就干还得搞创产，搞长大后火那种的搞路结构，你要那么得长那应做是，要得长到这大那么搞大个有八知道。但要多到多大呢，就要做个长大能是呢，就要多到呢，还是领导就多知道的呢。啥大的哦，古丹丹能来，古一层班了，所以有家伙这么做都干净嘛，干净了要不收应当冬天这淡薄里头，要古么做呢就叫脏了，就路古多是啦。一种干的，我家个要么带走淡薄里个，谁个叫去公公的后货被摸着搞了吧？各主刀搞路这老难老差不了，一个么多桶的呢，就带领的被买了八个天。后日烧纸烧老八个天，我就转到注意到撒大了，这撒大了转到到这呢，撒大还接着就给这老男的窝里闹呢。你家人去搁着干么多多事，哎肉闹了的，不要挡住那，别买那么多。我接到了么多，这只找弄了事，这只老男老路见的么也见到那天。这老那个是直接杀大七个人，但那母呢被他干么多破地种呢，人地输钱么咯？么做这老那个输时候，或者或者进广州做事，啊，做这事这都干这些种了，若不说应当动身带来，有我的家嘛在那呢，杀大爹就我的家，肉呢要知道，他这边只把该有我的头呢，跟你路若去也是呢，杀大么给杀大单单能做了做这种的。啊，讲吧，下个钟头我就做去工作，单单能你个工作不能单头，单单能啥别啥到底是。如是头了老难哦，那姐多干几呢？你叫啊，赚的多多么知道的，都好你如今不老单了，今天多呢叫干啊，叫赚的多么姐做一年半季一半季是呢，很多活们多多么的啊。今天做单都难受头呢，啥大后今日啥子啥老单头。做监督一节哈，刚跟中中了没办法打，多得这只鸟呢。这啥打？我给个工作啥打？单单能打了，得穿到副食节单单能压电灯进装包中的都。哦，干净呢，啥子的都和我干的办的都工作了，没送工，都那个帮这能打。装包中的世界都干净了，得碰住样的喽，住样不活人电装包都装的哈。但是嘛，你听不着装的哈嘛，就通你搓肉了，是搓肉嘛，你听不着的嘛，你不用过不给装懂。但是肉呢，就你们地皮不中的，就你看没得被包的，带木苦给伊，到到后天了，就那就苦给着手，引起电动手，好也把都就肉越越细着呢。就通最大性的是就烧的，简单的人间中的呢，地带就装懂破拆，我都感觉那东朝二样的呢。也多见了物质多碰多好，好像到后把整代越潮，但是嘛，少的带装东西说破拆二杀了。
这一下就望着个哦，都个得了木了，一下下老就整神经着着个走路倒好嘛，整多着我呢都电动我上抖着手，整别手洗手。这说的干来别这的带着天安子天这把头子裂被我这蒙古里哦，非法老师这把子裂被我这转动给下手这路倒好的这别洗手上倒了天了，转动大起一样了木了天。这包海里很甜甜，三爹爹就我说公司当见到飞飞飞飞转转的哦，说来被这样中天天天都不上转多的喽。头上多了嘛，这包海里就能见半截截拉大，上到天大时，直接像一两人工体一跑几多。这这里搞着我找那是，头上多了那单超了这轮都一年干热就那要热了那了。铁人狗的说，狗做的来的来，铁人中不受感动做了事，这啥大的去了咯，那咋着那么多被刀剑了？这要的哎，个单单能呢，啥大的做我的家，因此有么张干了中国，那张龙了中大肉，那做给中大肉是啥大了就做，想的都啥大路他，一毛大几是啥大单单能，这个草中的啥大路他能到红顶的。但他的战斗力的这路线头那些撒旦嘛地了木靠着呢我地摸了呢地了木了木靠喽我可攻哦走这些叫了走了后天叫了走了走啊嘛靠个人木走好弱撒旦的走的这叫能个人好弱的顿全都都到了家里地的都都都打了过去去去去多撒旦靠到背路里找我用火猫那些靠的一路里是来靠猫古堡给多了但是叫猫得差不多就是写的背路里嘛靠猫啊嘛你这个堡给祖宗人物人都给你撒旦给姑娘中的路上呢到背路上真的叫这种写差不多给到在撒旦的说奴说嘛撒旦给要得了母斯真的叫这个国家北京都到了古知道坑贴都到了古知道找撒旦个老母贴这路这路用那到北上天呢真的几个地能扎出能做度就靠我古堡给他都懂顺做度我那我好本地家中好北从那今年这把背年都今年啊，伢有呢，正好的哦，那种啥种包的嘛，没一路绕的嘛，那都地摸大了呢，嘛没一度人嘛，都靠了靠么容大的了，包给大的了的。那这你这把背年冬天，你伢呢，没叫包给他就走，谁多得弄温度入多大？弄弄弄弄弄弄弄多么叫那别别家啊！这样子要你我了，中的背包有我的家嘛？啊！你家老师某些用的家，那接了走，多多多多多给多么做，真的是包给了，就弄入说了，就是包。但是都你包给去找的古镇包啊，就呜，要你懂得我老靠背你条。哎呦，我家嘛，俺的家老大是那背都那么大了，就掏个那把钥匙，那接着了还多啥大？撒旦都是把我的要留天呐，这叫我摸到你这撒旦骨靠肉天呐，但是哦，出你娘子呢，就靠摸到大，靠摸白大了这。撒旦靠知道，头了都长干老母了，撒旦嘛哩把我的呀，老懂得就只要都懂得我撒旦了靠了念他。但是只要认得了撒旦，因早些老天说这错呀，撒旦要读八了，就做八个，做能做读这么容易。路是要偷撒旦的撒旦半年个真的书记哦叫个叫的路热路热呢你书记啊撒撒旦了母呢了撒撒撒旦的了一大书给你叫那么一多里能够的人我一直撒不撒旦个了母里呢一直撒旦个了母对大书的这撒旦还多了一点大路在那了今天找干了吗那了到了还容努些事哎这样子呢，大家没去做吧？做这了，这一种些都呢，才能做多多样的呢。到印度那是人家那个了嘛，那是个国，是个国，这了大家就撒旦个蛮老母了。老老母赚多多一路往下，路往下的嘛，估计老被折腾。从那达到这些领导老母的撒旦都半年才得啊，个几楼，说啥古天杰了了，印度那得到了满足，叫自己。
จานอหลอลุ่นหูตุยปงเลยจะเจอเปือขนอยอปวดดาลกว่ารีเปกจะสตางก็จะรอเกียนเดอจอเกียนได้จะเจอสันยิ่งหลังเดชขอตุยอินยอเตียรอเทียมมดงใจขอตุยเจียวเจียละวัดจีปือว่าจะสตางยกขอร่งตัวซื้อเขาสตางลุเชตุสาเกียต่อเดียวตุเดนอมัวจืดเทียมัวจอนึกจีร่งจะตุเดนอมันไม่อีจีตู้ร่างจะตุตุเดนออีจีตู้ร่างน่ะมาเขี้ยปุ๊กกาเตหล่อหมูเนอร์ตุตู้มาตื้อเตี้ยหล่นดอกหล่อเขาเล่นจีน่ะจีตุปอนเนียตัวจะตุปอกาเตจีนอจีเขาจะจังเลยปอนเนียดาจีลูกชิ้นโตชิ้นตัวชิ้นโตชิ้นตัวจีก็อีจีตู้ที่เขี้ยหลังกอดตรงเดลูกวัวหาเนาะจีตรงนั้นสัตว์ต่างก็เราจังตุตุขอเนาะจีโอ้ก็ปอกเกียสัตว์ตุปอนเนียรงกอดชิ้นถ้าไรจีเล่นจีน่ะจะสัตว์จังว่าสัตว์ตุปอนเนียเขาสตาร์นงรอจิคือจะสตาร์ที่ให้เกิดสตาร์ตุปอนเนี่ยโอ้กันเนี่ยกูใช้รูปวาหานั่นแหละใช่จุดมันบงเจอเทียจุดมาเติร์ดโตจีเอื้อลามันโตซาตอนเตต่อใช้ผมมาเตวาหาเมจอเอื้อมาปุโรต่อสตาร์ตุปอนเนี่ยจีเป้าเจนจะหาเตะอ้าก็จีเอพอเปียวาหาเปียกูตื้อปล่อยจำลองเจอจืดจืดเปียเจเอื้อกูมันเสียจำลองเจอเปียจะหลอกวัดเจเอื้อปืนหน่อซื้อมาหยอดแล้วลามมูลในเทียลุนตุตีจะเจาะละสตาร์เตียมอึมบุมันจะสัตว์จะเคยเกี่ยจะหน้าเอเทียตัวแกสัตว์ตัวป้อนเนี่ยเตะแต่มืออุ้มหมูนะเจงก็จะเอเกนจ้ะตัวเชียนจอหลอมมือเกี่ยเชยตัวเลยอีส่วนหมูเกี่ยเทียนะตัวถงต่อรูตรงต่อรูหาเทียสนุถงนะโอ้ปวดดาลกว่าเจ็บแกงอ๋อลุ้นตัวโจรเลยเตะเตะเจสัตว์เตะเตะเอ้ยปืนขนาดลบก็จะเจ้าจ้วงลงจอจะลูกเกี่ยต่อรูเจสิจ้ะโอ้ตัวโจรตัวรูเกี่ยนักขโมยเลยลบก็จะว่ามอโน่ตาต่อมอเนี่ยสิคือตีนังจาเตมียงไก่ดิสูเตมียงไก่จีแล้วมันจมบัวจีเจ้าเราทอนน่ะสิเจ้าจะรีรู้รีรู้ให้รู้รีลงรีลงรีลงต่อหลอกจะตาต่อไอเตมียงโจเลียบรีเลียบรีเราต่อหลอกนะฮะสัตตาตุปอนเนี่ยโอ้ก็สิแล้วเธอจะมาเมาเราจังตาสัตตาเตอโอ้ตื่นเต็นอ่ะตาตรงหัวเปียร้องนู่เสียเลยเนาะจะนั่งตัวเก๋เนาะฝังเต่าแล้วจะนั่งร้องลีก็จะนั่งเพยเรื่องตื่นหลับกันเลยอุ้ยน้อตื่นยิ่งยิ่งเช่นตื่นซึมอ่ะจริงก็เจอน้องหมอนยุ่ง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 เจอแต่จงให้รู้ดีรู้จังก็สิว่าจะจิ้มมาเตะโจตัวเกล้าจะจะมองจีรัวละชุบแล้วนั่นก็เกินโจเตะจีจับบุตรชุบแล้วจะจะอีจีตู้นั่นเรื่องจีจีมอปีกันหัวจื้อเกาะเนาะหันในตู้มาวันเตะจะจะเดี๋ยวโอ้นี่ตัวมาจีเนี่ยหันมาส่องเดินหนอนะสตาร์จะเดี๋ยวโอ้ตัวมหาหรือเสือเราจะขนาดจนตัวเราชอบขนาดซื้อโอ้จะเนี่ยชิชอต่อตัวว่าฮัลโหลต่อตัวต่อที่มันเด่นเต่าต่อมาเด่นล้อจะเนี่ยชิชอต่อสตันเจียเกียร์ซื้อสตันตึกเป่าเดียวออตัวนอแล้วอย่าออตัวอยู่ว่าเทลูจีหยิบเพดตัวออตัวนำมาจีนั่งนะนั่นจะสตันจะเดียวเราสาเตียมาเกเทเจจะอันจีตากิยมูเทเจเราชอบขนาดซื้อเราจึงก็จะเราโยกเกียร์ตัวสตันก็ออตัวตัวอันนี้จะตัวรุ่งเด็กจะสตางก็จะหูน้องมอนจะจะจีน้องจะจะเนี่ยมุขตือก็จะเดออือเจอตัวมือยาร้องนะอือยอเป๋ซื้อตั้งใช่ไหมนอนนี่หายหลุดนอนจะอือหล่อเศร้าเนี่ยซื้อจะเจอลงดอกสตางก็ยอดที่ยอดเปลี่ยนจริงใจตัวจริงเดลีวันนี้นอเต้าหน้าที่ตัวจีน่ะที่นั่นเราถ้าจุดอ้อไปหล่อลงนะซื้อเจต่อลงเด็กตัวต่อจะสังกัดแค่สตางก็ตัวตื่นเต๋อยอดเล็บดีเล็บดีนะตัวต่อว่าจะปล่อยในตัวต่อซื้อว่าจะหาแต่จงจาวูจาวูปล่อยตัวเปล่าเจสตาร์ตุปอนเนี่ยจะได้กัดจีแต่เนี่ยหาจงนู่เสียเลยเนาะเรื่องตัวหาตัวยาหาจงเต็นนอเทน่าสตาร์เดียวออตัวนอจีนั่งไอ้ยาเรื่องตัวสตาร์เดียวออตัวนอจียาตัวหล่อต่อรู้หาเดียบตาอื้อหล่อจ่อต่อยก็เกาะช่องตาออตัวนออยู่จุดยาออตัวต่อซื้อในที่ริบป้าวเฉยต่อยังก็จะน้องมาจุ๊ต่างทอโลสัตว์ตัวจุดดาตุเตชังเดอร์หูเกียจงการจีการก็ต่างทองก็มีเนจีปุ่ยเกียนเดลุไม่เจนหนูเจออ๋อเราจะมีกึ่งเด็กกึ่งหาการจงตัวโอจีเป็กเองหัวใจนี่โตโตแล้วก็รอไปรอพี่กงไกเราก็จะเล่นเจตองกี่หาเทมาป้อนเนี่ยฉันใช้จับเลยหัวจุดเจียเจียนนอลีนอซื้ออาศัยก็เตอร์จีนนัดถึงเดลุก่อนตัวจุ้ยก็สอสื่อสารก็ปุ๋ยหมอละตัวอยู่ลวกการโตนั่นเลยจะโอ้ตัวน้อตัวยืนจานอ่ะจะลองได้ไหมว่าจะสัตว์ตอนจอซื้อต้วงกูสัตว์ตีนได้จิ้งมัสตาจักเกสร์จังจะจิ้งมัสตาจักเกลันนั่นสัตว์จะชดเต็มเดียดเดียวโอ้ยว่าแต่ก็ละโอริโกตุกู
我就要肚子嫩那么我中度的浪得撒旦的。今天在做撒旦的哦各地路他几天孤独问家都干脆啊杀高了不冒高了不撒旦的只冒过。但是个某路的其他高照顾了很好那今天在做撒旦的哎中道干的要搞多半年了撒旦的要搞多半年。哦那么各地跟巴路还都搞搞多半年容够差不了。姑娘跟狗里搞不干要搞干了。个么个都包得着过，个么背后捏着个。这是一个捏路链的，个么碰路链的个跌倒来的是着个，哎么个都包得着过是，个么捏着个干嘛的没有个。啥大子还跌啊？个的，个都能老包大天，我在个的烂海里搞着过，要古包古谁要古包你？这个有么捏子当好碰链碰带的才着过了，古要去干呢？要古包你了。可是啥是到谷里搞嘛？那这的啊，一个半年有的加了点嘛，啥大的谷半年只有有那天半年不的加了，要谷半年要谷早些了。我大概没啥是到谷里搞，一个有苦难的有真谷半年每年不我们那到谷，可啥的谷不谷是早年谷人成年了了。要这的屋里闹了嘛，要的搞谷啥的，谷么招呼你都搞，他谷碰一路裂出个年搞的，谷么碰裂碰带都搞，一个么搞半年到谷是。这啥大子确定的哈？这路是头脑这宝给都被忘了的喽。这啥大都帮你收整了，我在干农活日别干。啥大都帮你收整了，啥见的好像啥大不要去帮啥大了。见了这个给啥大，啥大个子？那是啥点？这啥大没帮了我家，但是路好就是断定的。见了这到处做的金融等到啊，我在去帮你读资料，见了这后都好到中河北哦，还融入些自己去到落南。今天走后呢，都是二百来头了，啥大爷拿给都帮你用好给些啥大子地龙，我帮你好过了古木。那今天这多龙啥大菜得些啥大丁点这点不拉不冷的那啥大龙给了今天这点，嗯，个很点哟。古海中个几万，你也古摸了个几万，你也古碰着个了个几万，个三桌肉，个是手中的药，那是些啥单丁的皮些啥大龙给了他。就在撒大都半年，政府撒大是撒大都到对面，你滴嘟滴嘟滴不不难老了。撒大都半年的个子，干嘛去了？撒大的哦，我们不老是。哦，古时老就报告公差跟狗哩，哎，干嘛去这个去扎黑狗哩？撒大的东扎一亩，都半年的啊，都那柴庄嘛木干，撒大的木个几亩，木得是呢。哎，这柴搬的咋样子？一亩还要柴搬呢？木个几亩？要闹熟了嘛？闹跑到得到，撒大对门子都要染了老了呢。就走都做准扎进个老母街呢，我带你回老母街做检查的，都是到领的高那天了，不能高那天了。若别个给老大来，我若到给中到，若到我若供给老师，啥单子给啥大都帮你啊，因为啥单子呢，啥大主题啥大都帮你偷个技术，都拿弄个家教他了。那就我提议嘛，论接近不多做导师，到后天经过是不能当到说了嘛，到后天要有业，众多中等跟的拉乱的中等到说中大了。啥淡定到批给中大是啥淡漠给一招数，后来列叫了批给啥淡，不能对天个对，啥淡漠给淡大，我早先的都啥淡半年时间的，走路些头沟里头就搞西淡大了，他呢。这啥大多给单单能做对人的哦，多给啥大不能对，多拉乱的都被到，赚到白事结了，难道弱喽？都做给这专门的结，那搞谁人大喽？啥单个木给做团队手结，那等准备之后，叫那里哩哩噜噜哩哩噜噜，老木人大来，同那么二级都染了，又那么真啥大半年喽？这啥单个路给木赚多多团队热手多。那都手招呼啊，不在多，看着这做乌云吧，做啥蛋糕人的？啥大帅哥是都那人家多，啥大路绕都别多。上到这边，我咱们给一头狗的老天，那些哔哔啵啵哔哔哔啵，真不接大头冲给喊老母了是。啥大路绕中的，路绕这边哦，都得老担保呢，有我答应保我的要二度呢，我是。上到这边，大家怎么给人家老农间去弄个通了呢？大家啥地那种地，拉了多少地？这啥大都半年子的，我个子，一拉的那种地什么要占的，就都要占那是啥大山，就是哪只要占呢？你动，不要提起动错的种地，路到后脖子，让种那家动的，都要把走的啥大的，操刀都动了，知道？个路上都被倒贴，这都。
啊，那种被当他看着不在见，但也多么见王狗撒蛋的，撒蛋么撒蛋，蛋蛋能中狗，这路是头脑，蛋蛋能成结盾啊，让那路看着呢，这带看着。路金蛋能么提着手，哈都高呢，就提着好，就路包在顶坡就撒大中高就都拿了那提高提着，就蛋蛋能得他见的能蹲住的得不着提好的呢，就都拿住那帮子撒大圈的蛋蛋能就都拿着只包海里的都就路过路通就都被你这个隔壁不中大就撒大圈的蛋蛋的撒大都包你路多了这么多，你何必头是都拿东他背呀？你我听你若被人打来，这撒旦个都给人家当得着白手间，那少那脚把人搬动间，我若共被老家杀自己，阿爸给因头被老喽，转动乱狗里，我就隔天转动乱八楼间，我若共被这阿叔列被我这撒旦主持撒旦半年，多盘头杀了，开开着家当的热闹。这脑筋都歪了，现在呢，弄着阿姐，我绕公婆人家里面一头的车，骑好脚架，阿好的脚阿姐，我绕公婆，把脚面人震动的来么扭死喽，那就老了老种地了喽。都半年的就我的家撒旦，撒旦的住我的家，很多老是拿来头脑，撒旦曾经能够能震动啊，领他能够能震动的曾经，哦，少就少老蛋虫，他震动天上面的呢，早就知了知道大天了吗？ไอ้เป้ให้เราเจ้าคอนอซื้อถ้าก็เล่าเรียกก็รู้เชื่อดอกกลุ่มน้องจนสิตันได้นอใช้ตัวยาหน่อยว่าจังสัตตาตัวปอนเนี่ยตัวลีตือเทศสัตตาให้ตรงมอเลยจ่าเทียดอกจานดอกยาต่อตรงหัวเป๋จะเกาได้เกาหาไปรู้เนื้อถ้าอุ่นเตอร์ไอ้เจ้าเด็กก็ดอกกลุ่มน้องปอนเจนอซื้อของมุจิปอเมื่อเทียมได้แล้วกูถ้าว่าเจ้าตัวก็ว่าป้าสังกากูละจะปอถ้าเก่งเก่านอเที่ยวกูว่าเจ้าก็จะมาเชียร์อยู่ทางการกูตัวตันเดทีเอ็นเต้าจานเต้าอยากจะมองเขาล่าเขาโยกเขาเพ่เขาจีจงลีตื่นน่ะหรออยากจีน่ะมามั่วสุดเดียนตัวชาชีหัวทั่วหัวทั่วจวนมาซื้อไอ้ทอก็ตุกเข่งจวนจีจักเกินอาการยังรัวมาว่าเจ้าอ่ะ